뒤에 그 무대 그 디자인이라는 게 무대 자체는 많이 좀 미니멀했어요. 규모는 큰데 막 뭐가 많이 있거나 조명을 화려하게 놓는다거나 뭘 많이 설치해 두진 않았고, 그 무대마다 바뀌는 곡마다 바뀌는 백그라운드 영상이랑 조명이랑 그 중간에 보면은 무대 가운데 이렇게 올라오고 물이 나오는 장치가 있었어요. 저 그게 되게 재밌더라고요. 그러니까 막 오히려 그렇게 좀 미니멀하게, 어떻게 보면 좀 단순하게 가니까 음악이 훨씬 더 잘 들렸어요. 저는 처음에 무대가 진짜 예쁘구나, 디자인이 곡마다 다르네, 백그라운드 영상 만드느라 공을 많이 들였구나 싶다가 이렇게 쭉 보니까 음향이 들리는 거예요 이제. 자, 그 음향 같은 경우에는 저번 영상에서도 말씀을 드렸지만은 음향은 사람에 따라서 보는 위치에 따라서 180도 다를 수도 있습니다. 나는 보컬이 컸어. 작던데? 아, 기타 너무 커. 야, 기타 하나도 안 들렸어. 음향은 어디에 있느냐에 따라서 저 2층에 앉았습니다. 2층 가운데에 앉았습니다. 이번 음향은요, 제 자리에서 듣기에는, 그리고 아마 제 자리에서 들었을 때 조금 생각을 해보건데, 전체적인 걸 생각을 해보건데, 보컬이 좀 선명하게 들릴 수 있도록 많이 키워둔 것 같았어요. 아, 이 얘기가 있는데, 음향은 첫날보다 다음 공연이 점점 더 좋았어요. 계속 체크했나봐요. 요거는 사실 팩트예요. 모든 공연이 그래요. 요걸 말씀드릴게요. 음향은요, 언제나 뒤로 갈수록 좋아집니다. 리허설하고 사전에 다 하지 않나요? 자, 요 변수가 있어요. 관객이 들어오고 말고의 변수가 있어요. 관객이 들어오면 달라지나요? 네, 달라집니다. 리허설 할 때 음향을 맞춰서 설정을 합니다. 네. 근데요, 여기서 우리가 리허설 할 때 절대 맞출 수 없는 마지막 하나의 퍼즐이 있어요. 그거는 뭐냐면요, 관객이 풀로 입장을 했을 때 음향은 아직 못 잡아요. 리허설 단계에서는. 왜냐하면 음향이라는 거는요, 그냥 기계로 따뜻하게 맞춰서 이 정도면 됐겠지가 아니라 이 공간 전체를 들어봐야 돼요. 무대에서 들어보고, 저 공간에서 들어보고, 1층, 2층, 3층, 4층에서 들어보고, 가운데에서 들어보고, 벽 뒤에서, 기둥 앞에서, 콘솔에서, 그리고 가수는 어떻게 들리는지, 세션은 어떻게 들리는지, 감독들은 어떻게 들리는지 다 맞춰야 되는 게 음향이라서 굉장히 어렵습니다. 다 맞춥니다. 다 맞추는데 마지막까지 할 수 없는, 리허설 때 관객이 만 명이 다 들어오지 않거든요. 못 들어오잖아요, 리허설 때는. 그래서 통계를 내려면요, 관객이 들어온 다음에 내야 돼요. 첫날 온 데이터로 둘째 날을 만듭니다. 둘째 날도 피드백이 있겠죠. 셋째 날 더 좋아집니다. 넷째 날, 다섯째 날, 뒤로 갈수록 음향은 좀 더 좋아질 수밖에 없어요. 사람이 들어오면은 그만큼 벽과 기둥이 추가되는 거예요. 소리를 먹습니다, 사람은. 관객은 소리를 먹어요. 그래서 관객이 들어오면요, 보통 볼륨을 키워야 됩니다. 관객이 아무도 없으면요, 소리를 5로 맞춰놓으면요, 5만큼 들리거나 울려서 6, 7이 될 수가 있는데요, 5만큼 맞춰놓은 소리가 관객이 들어온 다음에는요, 절대 6, 7이 되지 않아요. 듣고 올려야 됩니다. 그렇기 때문에 뒤로 갈수록 음향은 좋아질 수밖에 없습니다. 그리고 음향이 한 공연 안에서도 뒤로 갈수록 좋아져요. 계속 피드백을 합니다, 콘솔에 계신 분들은. 그리고 듣고 계속 맞춰요. 계속 수정하고. 조명은 웬만해선 변하지 않아요. 조명은 동선대로 맞춰둔 대로 갑니다. 그 조명은 공연 중간에 수정을 하면 이건 사고예요. 그리고 촬영은요, 그냥 촬영은 하면 돼요. 이번에도 이제 곳곳에 제가 카메라가 있는 걸 봤는데, 촬영은 앉은 자리에서 그냥 이렇게 카메라를 움직이면서 하면 됩니다. 이번에 이제 헬리캠 같이 이렇게
요 줄에 매달린 드론 같은 게 이제 이렇게 왔다 갔다 하면서 찍는 그 앵글도 봤었는데, 뭐 촬영도 이제 공연 중간에 뭐 어디 갑자기 카메라를 설치하거나 할 수가 없어요. 공연 중간에 바뀔 수 있는 거는 음향입니다. 음향 같은 경우는 뒤로 갈수록, 한 공연 안에서 뒤로 갈수록 좋아지고 공연 회차가 거듭하면 거듭할수록 좋아진다. 이유는 데이터가 쌓이기 때문입니다. 이제 바뀐 부분에 대해서 좀 말씀해달라고 하시는 분들이 많은데, 바뀐 건 없어요. 진화한 거예요. 아예 다른 결로 가거나 다른 발성으로 변화한 거는 우리들의 블루스 시점에서 변화하는 데 성공을 했고, 지금 그게 좀 더 익숙해져서 영웅님께서 좀 더 여린 소리, 조금 더 가성 기반의 소리, 조금 더 여길 안 쓴 소리로 더 많은 음역대를 소화할 수가 있게 됐어요. 그리고 공연을 3시간을 해요. 근데 사람 목이 처음과 끝이 같을 수가 없어요. 목을 3시간을 썼는데요. 그리고 저희 영웅님 물 언제 마시나 봤는데 거의 중간쯤 가셔야 드시더라고요. 목이 튼튼하신 건가? 아니, 저만큼 불렀으면은 좀 이렇게 손상이 들릴 수도 있고 힘이 좀 딸릴 수도 있고 지칠 수 있는데, 끝까지 체력을 다 잃지 않았습니다. 임영웅이라는 대가수는. 그래서 이제 진짜 재밌게 잘 보고 있었어요. 그 중간까지 이제 막 그냥 노래를 이제 즐기면서. 그리고 이제 요거는 뭐 이제는 얘기할 수 있는 건데, 제가 너무너무 좋아하는 노래가 나왔어요. 걷고 싶다요. 걷고 싶다. 언젠간 제가 리뷰를 하면서 걷고 싶다를 콘서트에서 라이브 음향으로 듣고 싶다, 그 웅장한 그 현악기들의 그것과 그 가창을 듣고 싶다 했는데, 나온 거예요. 너무 좋았어요. 정말 저 진짜 그거 이러고 봤어요. 근데 이러고 이제 보다가 영웅이 형이 사람들이 라이브 아니라고 의심할 줄 알았나봐요. 노래 너무 잘해서 음원 틀었다고 의심할 줄 알았나봐. 가사 하나 틀려줬어요. 그때 이제 딱 틀렸는데, 제가 예전에 그런 리뷰하면서 그런 얘기를 한 적이 있었어요. 여러분, 틀릴 수 있습니다. 사람인 이상 틀릴 수 있습니다. 근데 중요한 거는 틀렸다라는 딱 그 분기점이 온 순간부터 이거를 오히려 위기를 기회로 만들 수 있는 시간이 될 수도 있고요. 무너져서 진짜 그 뒤로 쭉 위기만을 걸을 수도 있어요. 경험이 많은 무대 체질인 진짜 단련이 잘 된 가수 혹은 보컬 혹은 엔터테이너 같은 경우에는요, 그거를 바로 기회로 만들어 버립니다. 오히려 더 능청맞게 나가거나 언제 틀렸냐는 듯이 그냥 똑같이 집중을 유지하는 사람들도 있어요. 영웅님은 요런 부류였어요. 경험이 많이 없는 친구들이나 뭐 입시생이나 아마추어가 무대에서 실수를 했다고 생각을 해보면요, 그 뒤에 흔들리는 게 보여요. 표정, 진짜 하다못해 요 근육의 미세한 떨림, 긴장도, 눈 동공이 막 이렇게 흔들리고 그 소리에 망설임이 얹어지는 게 보이고 들리거든요. 영웅님 3초 이내에 잡았어요. 그냥 바로 같은 소절 안에서 하고 그냥 바로. 그러니까 그냥 똑같이 노래가 흘러가서 잘 끝난 거예요. 그냥 이런 점을 이 노래하고 공부하고 가수가 되고 싶은 친구들은, 또 무대를 하고 싶은 배우가 될 수도 있고요, MC가 될 수도 있고요, 래퍼가 될 수도 있어요. 본받아야 돼요. 무대 위에서 실수 한 번도 안 해본 배우, 가수, 래퍼, MC 한 명도 없어요. 세상에. 그게 인간이에요. 그게 AI예요. AI. 실수를 오히려 기회로. 그리고 이제 얘기를 안 할 수가 없는데요. 아시죠? 이제 응답하라 같이 나왔어요. 사투리 연기. 전라도 사투리죠. 사투리 연기가 이제 나왔고, 이제
어머니 아버지 역으로 응답하라 시리즈에 유명한 이제 성동일님과 이일화님께서 출연을 하셨습니다. 연기를 일단 뭐 성동일님하고 이일화님께서 너무 잘하세요. 근데 영웅님이 아비안도는 이게 많이들 되게 그 귀여운 수염 붙이고 솔직히 귀엽잖아요. 그래서 많이들 되게 재밌게 보셨는데 그때 저는 뭘 봤냐면은 이 형 좀 가다가 있는데? 그 연기에 좀 그 뿌리가 좀 있는데 이 형? 옆에서 저 아비안드로 다 웃고 계실 때 저는 좀 진지하게 봤거든요. 대사하는 톤이랑 발음이랑 시선이랑 이거 좀 배운 것 같은데 하다못해 그날 저거 찍으면서 감독님한테 좀 티칭을 받은 것 같은데 이 형님 왠지 이거 좀 앞으로 계속 할 것 같은데. 이번 드라마 같은 경우는 물론 웃기고 귀여운데 살짝 슬슬 보이기 시작했어요. 배우 할 수 있겠다, 되겠다 이제. 일단 첫 번째로 능청 맞아요 진짜. 그러니까 어색하지가 않아요. 보고 재밌고 웃게 할 수 있다는 거는 어색하진 않다는 거거든요, 최소한. 너무 재밌는 거예요, 그냥 그 과정이. 그리고 그 드라마 자체도 너무 그 사람들의 그 추억을 건드리게 잘 만들었어요. 자, 드라마가 어떻게 진행이 되냐면요. 성동일님과 이일화님의, 그러니까 드라마상으로 이제 영웅이의 엄마 아빠예요. 그 둘이 만난 스토리, 과거로 돌아갑니다. 그럼 이제 갑자기 성동일이 임영웅이 됩니다. 갑자기 우산에는 성동일이라고 써있는데 배우는 임영웅님으로 교체돼요. 그래서 이제 우산을 쓰고 버스를 탑니다. 버스를 탔는데 눈에 띄는 여성이 있습니다. 딱 옆에 가서 이제 버스를 기다리면 버스에서 딱 갑니다. 이제 그분이 이제 이일화님이었던 거죠. 물론 이제 저 과거로 시점이 돌아가면서 배우가 바뀝니다만 둘 다 젊어져요. 성동일 이일화가 아니라 임영웅이랑 그 배우분 성함은 잘 모르겠어요. 그래서 버스에서 이제 내려서 다방에 갑니다. 다방이라는 이제 이 버스, 우산, 다방 요런 그 컨텐츠 자체가, 키워드 자체가 어떻게 보면 되게 추억을 불러일으키고 향수를 불러일으키는 단어들이잖아요. 다방에 가서 딱 친구를 기다리는데 안 와요. 전화가 옵니다. 나 오늘 못 갈 것 같은디. 처음에는 하다가 저 뒤를 봤는데 아까 그 버스녀가 앉아있네. 그래서 갑자기 여기 되게 웃긴 건데 고맙다고 끊어요 전화 친구한테. 그 뒤에 어떻게 됐을까요? 되게 좀 귀여운 건데 우산을 이제 바꿔 들고 가요. 되게 낭만적이죠. 모르고 들고 가는데 이제 그 뒤에 딱 따라 나옵니다, 여성분이. 그래서 우산이 필요할 것 같은디 자기 우산 두고 나는 남의 우산 들고 와놓고서는. 그리고 이제 둘이서 이제 걸어가면서 이렇게 성동일님과 이일화님이 만나서 영웅인 네가 태어났단다 라는 그렇게 환기가 딱 되고 되게 좀 몽글몽글하게 추억을 젓고, 그 뒤에 무대가 진짜 일품이에요. 약간 옛날 동네, 그러니까 뭔가 추억의 그 동네, 그 시멘트로 길이 돼 있고 되게 좁은 길이 돼 있고 양옆으로 막 집들이 있고 막 2층 3층 막 있고 그 사이에 화분 놓여져 있고 그 저기 전봇대는 막 있고 노을 지고, 저조차도 너무너무 추억에 젖어들었더라고요. 제가 그런 데서 어린 시절을 보낸 건 아니지만은 뭔가 저희 할머니 댁 같은 느낌이었어요. 제가 어릴 때 가봤던, 어렴풋이 나의 마음속에 아주 어린 날의 기억으로 남아있는 저곳. 그리고 아마도 우리 많은 영웅시대 분들이 젊은 날을, 저 화면 속에 임영웅과 박세환님이시군요, 배우님이. 과거의 임영웅과 과거의 박세화들이 저 시절을 저렇게 보냈을 그곳, 추억여행이죠.
그리고 이제 무대에 뭐가 나오나요? 영식 카페가 나옵니다. 영식 카페. 실물로 제작돼 있어요. 세트가 나와요 무대에. 그리고 이때가 그 겨울의 찻집이었죠. 이때의 무대가 진짜 최고예요. 너무 예쁘고 아름다워요. 저는 솔직히 말하면 이번 공연의 하이라이트는 이때라고 생각해요. 그 드라마가 끝나면서 이어지는 그 사람들을 다시금 추억에 빠뜨리는 그 무대 세팅과 선곡과 가창. 그리고 이제 곡이 진행되면서 그 뒤에 그 동네의 하늘 배경이 바뀌어요. 노을이었다가 밤이 됐다가. 네. 저는 이게 너무너무 예뻤어요. 그러니까 제가 그 시절을 그렇게 보내지 않았음에도 뭔가 더 이입돼가지고 그런 생각이 들더라고요. 아, 이분들은 지금 이 순간 얼마나 추억에 젖어 계실까. 저 곡들을 다방에서 들으면서 저 곡들을 부르면서 서로의 임영웅을, 서로의 박세화를 그리워했을 거잖아요. 핸드폰이 있었나요? 뭐가 있었나요? 편지로 뭐 이름 모를, 주소 모를 그녀를 위해, 그를 위해. 그러니까 잠깐 스쳤던 다방에서 하염없이 기다리기도 하고, 혹시 이 버스에 다시 타면은 그 사람이 있지 않을까 해서 뭐 가지도 않을 곳에 가려고 버스를 탄다든지. 그러다가 딱 마주치면 얼마나 서로 반갑고 행복할까요? 그런 그 추억? 제 추억이 아닌데 그냥 그 순간에 그거 좀 젖었어요. 되게 행복했어요. 약속다방, DJ룸. 아, DJ도 귀엽죠. 임영웅 DJ. 제 생각에 이 리사이틀 공연의 하이라이트는 그 영식 카페를 그 순간들. 영식 카페가요. 그 약간 그걸 노린 것 같아요. 영웅 시대를 줄여도 영시고 영시, 공공시, 자정. 그러니까 요 느낌. 그래서 좀 그 좀 중의적인 의미가 좀 있지 않을까라는 생각이 듭니다. 그러니까 이때가 저는 정말 행복했어요. 좀 이렇게 노스텔지아에 젖어서 추억에 젖어서 아 너무 진짜 좀 아름답다. 마음이 되게 좀 먹먹해지고 먹먹해지지만 결코 슬프거나 우울한 것은 아닌 그 상태. 그러고 이제 갑자기 무대가 갈라지더니 증기기관차 같은 게 나와요. 겁나 커요. 근데 깜짝 놀랐어요. 그 예전에 저기 호그와트 급행열차 같은 느낌? 아니 진짜 실물보다 더 큰 열차가 갑자기 튀어나오더니 무대가 이렇게 쭉 거대한 열차가 이렇게 와 또 그 구경거리에 또 잠깐 눈을 빼앗기고 기차 놀라셨죠? 어우 호그와트 급행열차가 갑자기 튀어나옵니다. 또 재밌는 컨텐츠가 아주 영웅이 형이 성인식의 춤을 출 줄은 진짜 상상도 못해. 좀 섹시했어요. 같은 남자를 보고 좀 섹시함을 느끼기가 쉽지가 않은데 너무 이제 허리가 얇아가지고 네. 남자의 허리와 복부가 그렇게 예쁘기 쉽지 않거든요. 보통은 이제 군살과 좀 여러가지 좀 그런 들이 좀 많이 있는데 영웅이 형 춤추는데 너무 요염해가지고 눈을 어디다 둬야 되나. 제가 뭐 여자였으면은 좀 이렇게 좀 다른 매력을 느꼈을까요? 저는 남자고 좀 형보다 좀 동생이어가지고 아이고야 춤 봤습니다. 춤 잘 춘다. 그루브를 좀 잘 탄다. 동작 잘 익혔다. 네. 또 이제 또 굉장히 재밌는 볼거리잖아요. 너무 그 허리가 얇고 좀 예뻐가지고 라인이 너무 요염했어요. 그래서 좀 쉽지 않았습니다 보는데. 2번 하셨어요. 처음에 1번 하고 이제 계속 막 보여줘 하셔가지고 좀 이렇게 좀 아까 잘 못 보여드린 것 같다 하고
댄서분들 다시 올라오세요 해서 한 번 더. 근데 이게 의도된 건지는 아닌지 모르겠는데, 한 번 더 하는 게 의도된 건지는 아닌지 모르겠는데요, 춤을 그렇게 중간부터 이렇게 추려 그러면요, 그 춤에 대한 이해도가 진짜 확실히 있어야 됩니다. 저는 춤을 못 춰서 알아요. 잘 췄으면요 그냥 그런가? 그냥 추면 되는 거 아닌가 하겠는데, 전 무슨 춤을 익히거나 뭐 따라 하려면요 그냥 그것만 보면 안 돼요. 그냥 처음부터 끝까지 그 빌드업 자체를 외워야 되거든요. 그래서 그렇게 중간부터 갑자기 하이라이트만 추시는데, 오우, 확실히 춤에 대한 능력치가 정말 많이 늘었구나라는 게 느껴졌습니다. 유교보이의 그 의상 중에 이제 가장 과감하지 않았나. 좀 이제 저는 좀 눈을 어디다 둬야 될지를 모르겠었던. 그 말랐어요. 남자들이 그렇게, 남자들이 배에 그 보통 두 가지 중에 하나가 있어요. 살 아니면 복근인데요. 영웅님이 약간 그냥 아무것도 없는 그 되게 요염한 복부를 가지고 계셔가지고 영웅님이 그 살은 빼시는데 성공했는데 아직 왕자는 못 만드셨다고. 그래서 진짜 딱 형 재밌었습니다. 춤 너무 잘 추셔서 좋았고, 무용수들보다 가늘어요. 그쵸, 살이 많이 빠졌죠. 자, 그렇게 콘서트 공연이 막바지로 갑니다. 가서 벌써 이제 마지막 곡이다. 물론 앵콜이 있는 건 알지만서도 시간이 그렇게 지났다는 거예요. 저도 납득이 좀 안 가는 거예요. 타임 슬립을 해가지고, 타임 어플을 해가지고 벌써 그렇게 됐나? 하고 앵콜을 즐겼죠. 앵콜은 이제 신나는 곡으로, 역시나. 그럼 마지막 곡이 뭘까? 인생 참가려나? 제일 잘 어울리는데, 아니 근데 생각해보니까 안 한 곡들이 몇 개 있는디, 그건가? 뭘까요? 아시죠? 마지막 곡으로 제가 가장 듣고 싶어 했던 그 곡이 나왔습니다. 우리들의 블루스. 근데 맛이 좀 달랐어요. 편곡이 됐어요. 편곡이. 우리들의 블루스, 처음에는 무슨 곡인지 몰라가지고 듣다가 가사를 듣고 알았는데, 우리들의 블루스를 이제 조금 옛날에 저기 편곡하셨던 것처럼 편곡을 해서 나오셨는데, 저는 이제 원곡을 좀 더 좋아합니다. 저는 좀 오리지널리티를 좋아하는 사람이에요, 원래. 네. 제가 오리지널리티를 얼마나 좋아하냐면 탕수육도 소스 없이 먹습니다. 그냥 먹어요, 탕수육. 질겅질겅. 양념치킨보다 후라이드 좋아하고요. 근데 이제 저번에도 비유를 했는데, 저 김치볶음밥 이제 제가 항상 먹던 데서 시켰는데, 그 갑자기 그 치즈김치볶음밥 만들었다고 주시는 약간 그런 느낌. 맛있죠? 물론 맛있는데 저는 원곡을 조금 더 좋아하는. 근데 또 이렇게 해도 가끔 이렇게 편곡을 해서 들려주시는 게 콘서트의 묘미죠. 그냥 그날 온 사람만, 그날 같이 공유를 할 수 있는 그런 묘미가 또 될 수 있는 거죠. 그래 했는데 반응이 좋거나 그 버전이 진짜 좋다 하면은 나중에 또 편곡된 버전으로 조금 더 하실 수도 있는 것이고, 새로 내실 수도 있는 것이고. 네, 사늘도 편곡처럼 밝은 톤이어서 분위기가 달라 좋아요. 이렇게 누군가는 이걸 더 좋아하실 수도 있는 거고요. 저처럼 나는 그래도 원곡이 좋은 것 같다 할 수도 있는 거고요. 그래서 이런 그 시도는 언제나 지향해야 하고, 시도는 언제나 계속되면 좋습니다.